안녕하세요 유튜브 구독자 여러분, 두카TV의 두카입니다. 이번 영상은 이전에 찍었었던 침 튀기는 재채기 2탄 영상입니다. 일단은 보시기 전에 제가 한 가지 드릴 말씀이 있는데요. 이전에 제가 새로운 컨텐츠 관련해서 공지 영상을 하나 띄웠었는데 조금 제가 생각했던 의도와는 다르게 이해를 하시는 분들이 좀 있으신 것 같아서 그 오해를 풀고자 이 영상을 찍게 됐습니다. 일단은 새로운 컨텐츠를 제작을 한다고 했는데 제가 일일이 답글은 못 달았지만 댓글들을 거의 다 봤는데 기존의 몰카 컨텐츠를 없애고 새로운 컨텐츠를 한다고 생각하시는 분들이 꽤 많더라고요. 생각보다 제가 말하는 게 좀 의미가 잘못 전달됐는지 뭐 모르겠어요. 어쨌든 그렇게 이해를 하시는 분들이 좀 계셔서 다시 한번 말씀드리는데, 몰카 기존의 몰래카메라 컨텐츠는 유지가 됩니다. 없어지지 않아요. 몰카 컨텐츠가 매일매일 좀 올라가기가 좀 힘들다 보니까 아무래도 뭐 찍는 기간이라든가 편집하고 뭐 여러 가지 부분에서 좀 이게 텀이 좀 긴 편이라서 그 중간중간에 올릴 수 있는 컨텐츠를 생각을 하게 되어서 영상을 찍게 된 겁니다. 그러니까 몰카 컨텐츠는 기존대로 올라가되 그 중간중간에 빈 공간에 새로운 이제 인터뷰 컨텐츠 종류들로 올리면 어떨까 하는 마음에서 그런 의견을 물어본 영상을 찍었는데 오해를 하시는 분들이 꽤 있으시더라고요. 그래서 의미가 조금 잘못 전달되지 않았나 그런 생각이 들었습니다. 기존 컨텐츠도 유지가 된 상태에서 추가로 올라가는 거기 때문에 뭐 크게 현재랑 다를 건 없을 거예요. 뭐 업로드의 텀이 조금 줄어든다는 거, 그리고 약간의 다른 컨텐츠가 추가된다는 거. 추가입니다 여러분들. 체인지가 아니고 추가예요. 다시 한번 구독 안 해주신 분들 구독 한번 눌러주시고 좋아요도 한 번씩 부탁드리겠습니다. 그러면 침 튀기는 재채기 2탄 한번 보러 가시죠. 그때 맞지? 으치! 아.
이제 분무기로 물 뿌리는 거예요. 저기서 찍고 있었거든요. 몸이 너무 좋으셔가지고 지나가면서 한번 해봤거든요. 미스터 같아가지고.